অগ্নির উপরে বই রইছি। আমার মুখ ফুটের তো মুখ ফুটের না। খাড়াও রে বা চাচা, আমি ডাক দেই। ও সুলতান ভাই, সুলতান ভাই। দৌড়ি কিতা লাগাইলে বে? গুরুত্বপূর্ণ একটা কাজো আছি। কিতা খামু? কেউ খাম না, টু খাও। এই রে। আমি জানি না রে বাবা, আল্লাহু আলাম। ও আল্লাহ, ই জিন্দেগি আমারে না দিলে তো পারতায়। পর পুরুষ লইয়া বেটি খেলা করে। কিতা করে? লীলা খেলা করে। ছি, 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 ছি। তুমি আমার জামাই অইয়াও আমার উপরে বিশ্বাস রাখলায় নি। ছি। ওই, অত বড় কথা। ওবা, অউ নি সুলতান সম্পর্কে তুমার ধারণা? সুলতানর ক্যারেক্টার অত ঢিলা নায়। আমার ভুল অই গেছে, মনর অজান্তে একটা বাদ মন্তব্য করিলাইছি, আমারে মাফ করা যায় না নি? এ রে রে বুড়া, তুমারে আমি বাদে দেখমু। বন্ধু, তুই অখন যাগি, তোরে কল দিলে বাদে আইস। প্রাইভেট কল নি, কুন সময় দিবায়? আমার বুক ফাটের তো মুখ ফুটের না। ফুটাই দিলায় তো, আর বাড়াবাড়ি করিও না, আর নাইলে খুব বড় অসুবিধা অইবো। কটাই চাচা, আমি আগেও তুমারে কইছলাম, আমার পাক্কি তুমার খাঁচার ভিতরে বন্দি করিয়া রাখিও না, পারতায় না। বিয়া করছো তুমি, আর সংসার করমু আমি। ইটা কিতা? ও বুঝলা? না, দেখি, দেখি তার বাপ তো কই লাগাল হই। যাও। হ্যাঁ। এই, হুনরায় নি? আমি একটু আই। আচ্ছা। আসসালামু আলাইকুম, আমজাদ ভাই, কুনুখানো রওয়ানা না কিতা? ওয়ালাইকুম আসসালাম। ওই রওয়ানা, একলা একলা বইতে বইতে ভালা লাগে না। ওই কটাই ভাইর বাড়ি থাকি বেড়াই আই। আপনার লগে থুড়া দরকার আছে। ও, দরকার নি? আচ্ছা। আচ্ছা, দেখো যাই কিতা দরকার। হুনো, এক কাম করো, এক কাজ দেও, একটা চেয়ার আনো, চেয়ার আনিয়া বও। জি না ভাইসাব, বইরাম না। হিদিন গেছলাম কটাই ভাইর বাড়ি, আমারে যে অপমান কইরা দিছইন, অউ কই যে আপনারে একটুতা হুনাইয়া যাই। ইতা কিতা কও? কটাই ভাই অপমান করছইন? তে কুনু দুষ করছো না কিতা? বেশি কিচ্ছু নায় ভাইসাব, অউ খালি তান বউ বাইদি একবারতা চাইছলাম, অউ একেরে লইয়া লইছে, গাওয়াত গরমাত করিলিছে একেরে। ইতা কিতা কছ রে ইমদাদ আলী রো? আমি যে তান বাড়িত যাই, তান বউরে বায় চাই, তান বউর লগে মাতি, কত রং তামশা করি, আমারে তো কুন্তা কইন না তে। জি অয়, আপনারে কইতা নায়, আমি নু লরম, এর লাগি। এরে, তুমি অত বেহায়া কেনে? তুমারে কতদিন নিষেধ দিছি কটাইর বাড়ি যাইতায়? তুমার লাখান খাল পড়া মনো কর জগতো কম আছে। ওই আইলায় নি তুমি, দেখো না, বারা একজন মানুষ, আর লাগাইছো কিতা ইতা মাত। তুমার খাইছলত যে বালা। আচ্ছা গো, আমি কওছাইন, অউ যে আমি তুমার বাড়িত আইলাম, তুমারে আমি খাইলিছি নি? দূর বেটা, তুই আমার মুখা চাইতে কিতা লাগি, হ্যাঁ? আর কিতা লাগি আমরার বাড়িত আইছো তখন কও। আহা, হয়তো কুনু দরকার আইছে, তার লগে রাগারাগি কররায় কেনে? যাও চাইন তুমি করো।